한파주의보와 함께 강풍주의보까지 내려졌던 부산 지역 곳곳에 동파 사고와 강풍 피해가 잇따랐습니다. 부산 소방재난본부에는 80여 건의 피해 신고가 접수되기도 했습니다. 박철우 기자입니다. 영도구 동삼동입니다. 도로 한쪽에 응급처치가 이루어져 있습니다. 한파로 아파트 인근 상수도관이 파열되면서 일대도로 150m 구간이 결빙되기도 했습니다. 결빙으로 내리막길 미끄러지는 사고를 예방하기 위해 염화칼슘도 뿌려졌습니다. 물이 칼칼칼 쏟아왔고 얼지는 그때까지 않았는데 저 밑에까지 물이 흘러가니까 다 물이 고여서 이 길 전체가 어는 거 아닌가 했었어요. 상수도관이 파열되면서 응급처치를 해놓은 상태지만 일부 건물은 물이 나오지 않아 불편을 겪고 있습니다. 이제 공사를 하고 나서 그렇다면서 근데도 안 나오고 화장실도 안 나오고. 금정구 장전동의 한 건물 배관도 동파되면서 인근 골목길이 얼어붙었습니다. 사하구 개정동의 한 건물 스프링쿨러도 추위로 파열돼 소방구조대원이 출동해 안전조치가 이루어졌습니다. 강풍 피해도 잇따랐습니다. 해운대구 송정동에서는 공사 현장 가림막이 옆으로 넘어져 주차돼 있던 차량 2대를 덮쳤습니다. 중구 중앙동의 한 상가 건물에선 대형 유리창이 떨어져 시민들이 대피하기도 했습니다. 이 밖에도 간판이 떨어지거나 시설물이 부서지는 등 강풍과 한파로 인한 피해 신고 80여 건이 부산 소방재난본부에 접수되기도 했습니다. 소방은 당분간 추운 날씨로 동파 사고가 우려된다며 각별한 주의를 당부했습니다. BTV 뉴스 박철우입니다.